มใสชื่นบาน ทางขึ้นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดซ้ายมือ มรดกทางการเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาธิราช มั่นคงแน่นหนัก ในฐานะศิษยาโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผม อาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 29 เดือนมกราคม 2567 ซึ่งคือตรงกับแรม 4 ค่ำ เดือน 4 เหนือ รายก๋านนี้เป๋นรายก๋านมรดกธรรมกำเมือง ซึ่งมาแตนท่านพระครูอภิวัฒนวิกรม ซึ่งเป๋นรายก๋านเสียงธรรมเสียงอรุณของท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเพื่อชาวประชา ท่านคงจะติดศาสนกิจ ก็เลยบอกหื้ออาตมามาแตนตั้งแต่ตี 5 จ๋นเถิง 7 โมง เถิง 7 โมง 2 ชั่วโมงรวด ดังนั้นในเจ๊านี้ก็ขอป้อออกศรัทธาญาติโยมทั้งหลาย ได้สดับรับฟังรายก๋านมรดกธรรมกำเมือง 2 ชั่วโมง ชั่วโมงแรกนี้ก็จะเป๋นธรรมเตือนสติ ธรรมเตือนสติ เป๋นธรรมกำสอนของพระสัมมาสัมพุทธเจ้า รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง อาตมาเตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ แล้วก็ส่งสัญญาณไปต๋ามอินเทอร์เน็ต แล้วก็สถานีวิทยุหลายๆ ตี้หลายๆ แห่ง ก็ได้นำเอาพระธรรมเตสนา เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ตี้บ้านตี้จองอย่างสะดวกสบาย จะฟังนอนฟัง นั่งฟัง ยืนฟัง ทำก๋านทำงานไปตวย ฟังไปตวย ต๋ามอิริยาบถของป้อออกศรัทธาญาติโยมตังหลาย ตี้ได้ฟังอยู่ตี้บ้านตี้จอง หลายต้านหลายคนยังนอนห่มผ้าฟังอยู่ ก็เป๋นบุญเป๋นกุศลตี้มีความสนใจ๋ในพระธรรมเตสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเป๋นสาระกำเตือนสติ เมื่อฟังแล้วได้น้อมนำเอาไปประพฤติปฏิบัติในสิ่งตี้ดีตี้งาม ได้ลดได้ละในสิ่งตี้บ่ดีบ่งาม ตี้บ่เหมาะสมกับวัยกับฐานะ เฮาเป๋นละอ่อนควรจะปฏิบัติอย่างใด เป๋นสามีภรรยาควรจะปฏิบัติต่อสามีภรรยาคู่ครองได้อย่างใด เป๋นคนเฒ่าคนแก่จะอย่างใดจะหื้อเหมาะสมกับเป๋นผู้วัยผู้สูงวัย อย่างนี้ ได้ฟังเอากำเตือนสติเหล่านี้ไปประพฤติปฏิบัติ ก็จะได้เป๋นผู้ดีผู้งาม เป๋นพุทธศาสนิกชนตี้ดีตี้งาม ของเฮาต้านตังหลายตี้คนอื่นได้ปะได้หัน ก็ด้วยอาศัยได้ฟังน้ำฟังธรรมกำสอนของพระสัมมาสัมพุทธเจ้า จึงนำมาปรับปรุงแก้ไขก๋านประพฤติปฏิบัติของตนเอง เมื่อก่อนเกยทำอย่างอี้ โอ้ ละอ่อนบ่เกยเคารพนับถือ ได้ปฏิบัติเหมือนกับวัยรุ่น ปฏิบัติเหมือนคนหนุ่มเนี่ย เฮาเป๋นเฒ่าเป๋นแก่แล้ว อายุ 60 70 แล้ว จะปฏิบัติตั๋วเหมือนกับละอ่อนอายุ 10 20 30 มันก็บ่เหมาะบ่สมบ่ควร เป๋นผู้เฒ่าผู้แก่ จะต้องทำเป๋นตี้สูงวัย ต้องเป๋นตี้น่าเคารพนับถือของลูกของหลาน ของลูกของหลาน อย่างใดจะหื้อลูกหลานมีความเคารพเชื่อถือ มีความเคารพนับถือ ก็ควรนำไปประพฤติปฏิบัติ หมั่นกราบหมั่นไหว้ หมั่นเคารพ หมั่นทำบุญหื้อตาน หมั่นไปวัดไปวา ในขณะตี้ยังมีกำลี้กำลัง ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้มาแตนรายก๋านสาระ มาแตนรายก๋านของต้านพระครูอภิวัฒน์ วันนี้ก็จะได้นำเอาพระธรรมเตสนา มาเตสนาในเจ๊านี้ คือสิ่งตี้หายากในโลก สิ่งตี้หายากในโลก เปิ้นฮ้องว่ากิจจกถา อาจจะได้ฟังมาแล้วหลายครั้งหลายเตื้อ วันนี้ก็ลองมาฟังแหมครั้งนึ่ง เปื้อจะเป๋นข้อเตือนสติ พระธรรมเตสนากำสอนของพระสัมมาสัมพุทธเจ้า ฟังแล้วหลายครั้งหลายที ก็ได้รับความชัดเจนยิ่งขึ้น ในอานิสงส์ของพระธรรมเตสนาเปิ้นว่าอย่างอั้นโล มีข้อนึ่งเปิ้นบอกว่า ได้ฟังสิ่งตี้ยังบ่เกยฟัง ได้ฟังหลายครั้งหลายเตื้อ ย่อมเข้าใจ๋สิ่งนั้นชัดยิ่งขึ้น นี่ ป้อออกศรัทธาญาติโยมตังหลาย เมื่อทำหื้อฟังหลายครั้งหลายเตื้อหลายที ย่อมเข้าใจ๋สิ่งนั้นชัด ตอกย้ำหื้อในเข้าใจ๋ชัดยิ่งขึ้น นี่เปิ้นฮ้องว่าอานิสงส์ของก๋านฟังธรรม เถิงจะฟังหลายเตื้อหลายหน อย่างธรรมตี้เฮาฟังกั๋นทั่วๆ ไป ธรรมาลัยโผฏฐนิพพานสูตร ลองไปถามผ่อว่า เฮาฟังกั๋นมากี่เตื้อกี่หนละ บ่ว่างานใดๆ จ๋ำได้ก่อ เรื่องราวเป๋นอย่างใด เฮาก็ยังบ่ใค่จ๋ำดี เฮายังบ่ใค่ฮู้เรื่องดี ดังนั้นก็ฟังหลายๆ ครั้งหลายๆ เตื้อ ใส่ใจ๋ น้อมใจ๋ ไปต๋ามพระธรรมเตสนา ก็จะเข้าใจ๋ชัดเร็วขึ้น ถ้าเฮาฟังผ่านหูบ่ได้ ฟังไปเพลินๆ มันก็จะเข้าใจ๋ยากสักหน่อยนึ่ง ถ้าส่งจิตส่งใจ๋ ตั้งอกตั้งใจ๋ฟัง ก็จะได้เข้าใจ๋ชัด แล้วก็จะได้จ๋ำในเนื้อหาสาระ แล้วจะได้น้อมนำไปประพฤติปฏิบัติ เอาละ ป้อออกศรัทธาญาติโยมตังหลาย เปื้อบ่หื้อเสียเวลา ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา เรื่องกิจจกถา เป๋นกำเตื๋อนสติของป้อออกศรัทธาญาติโยมตังหลายต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กิจโฉ มนุสสะปะติลาโภ กิจฉัง มัจฉานจีวิตัง กิจฉัง สันธัมมัสสะวะนัง กิจโฉ พุทธา ปุตตะโตติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใค่รอดเวียงแก้วยอดเนรปาน มีกิจก๋านน้อยใหญ่ละตอดไว้เรือนต๋น บ่กังวลตัดขาด มาสันนิบาตฟังธรรม จุ่งดาจ๋ำตั้งแต่ต้นติด สืบสนตวยไปบัดนี้เด็ดเตอ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเก๊าติโลกา ต้านได้เตสนากล่าวจี๊หื้อแจ้งถี่หันใสว่าของหายากเหลือใจ๋นั้นไส้ นับอันได้มีสี่ประก๋าน บ่ใจ้มุกดาหารสายสร้อย บ่ใจ้แหวนใส่ก้อยเปิงแปง บ่ใจ้แก้วและแสงก้าใหญ่ บ่ใจ้เงินบาทไต้คำขา บ่ใจ้แก้วประภาวิโรจน์ หรือแก้วมณีโจทย์แป้งเมืองวิตุลเหลืองก้ามาก บ่ป่าบ่ตำลากมหานิล มรกตเจียงจิ๋นวิเศษ หรือแก้วติ๊บเตศใดๆ บ่ใจ้ขัวใบเครื่องง้า บ่ใจ้เครื่องจ๊างม้าและงัวควาย ของตังหลายมวลมากแม้นหายากฉันใด คนอยู่ในโลกไตยังเซาะหาได้แต๊ดีหลี พ่องก็มีมากเต้าย้อนบุญเก่านำหนา พ่องก็หาได้น้อยบ่สมใฝ่ฮอยหัวใจ๋ ย้อนว่าในจาติก่อนสร้างบุญอ่อนบางเบา ได้มัวเมาประมาทใจ๋ห้าวหาญอธรรม กระตำกรรมบาปก้ามากยิ่งกว่าตังบุญ บุญก๊ำบุญหนุนมีน้อย วิบากจ๊าถอยมีหลาย ของคะนิงหมายกึ๊ดขวาด จิ่งกล้ากล้าเสียมือ เป๋นดังลือก็แล้ว ปิ๊กแสงแก้วคำขา ตังของนานาหลายหลากแม้นหายากฉันใด จุมคนในโลกไตย่อมเซาะหาได้แต๊ดีหลี ส่วนของดีเลิศหายากกว่าแก้วแหวนเงินคำ อันพระคุณธรรมตี้ไว้เตสนาไว้ หื้อคนญิงจายแจ้งถี่ หากมีสี่ประก๋าน ย่อมเจียงคานผาเสริฐ คือล้ำเลิศนำหนา คือศรัทธาใค่ฮู้ จงดักอยู่ดาฟังบัดนี้แด่เต๊อะ กิจโฉ มนุสสัมปติลาโภ ก๋านได้เกิดมาเป๋นมนุษย์ เอาก๋ำเนิดเป๋นคน มีตั๋วมีต๋น สมส่วนลักษณะล้วนจุประก๋าน พระจินมารกล่าวแก้ว่า หายากแต๊ดีหลี ย้อนบุญมีบ่พอ แต่จาติก่อนบุญจักนำมาเกิด เอาก๋ำเนิดเป๋นคน ก๋านบุญกุศลบ่กว้าง บ่ได้สร้างมาหลาย ยามผันผายมาเกิด เอาก๋ำเนิดเป๋นคน ย่อมมีตั๋วมีต๋น เสียตวนบ่ถูกล้วนธรรมดา มีก๋ายาผางหลาย ยกย่างย้ายเสซ้ำ มีตั๋วมีต๋นดำต่ำเตี้ย เป๋นง่อยเป๋นเปี้ยเสียขา มีนานาต่างๆ มีหลายอย่างหลายอัน พ่องหูตันต๋าบอด พ่องต๋ามอดเคืองขี พ่องรูปงามดีหลายแหล่ บ่จั้งกล่าวแก้ไขกำ เต้าอื้ออำออกได้ ย้อนเป๋นใบ้แผ่ผัน พ่องพยาตันสอดยาก พระสอนยาก พ่องตุ๊กข์ลำบากอนาถา เข้าของหาบ่ได้ ร้อนเอาไหม้เคืองขี กั๋นบุญมีแต่ไท้ บ่ห่อนได้เป๋นคน ย่อมเอาตั๋วเอาต๋นไปเกิด ในก๋ำเนิดอบาย คือนรกหลายน้อยใหญ่ สัตว์ต่ำใต้ดิรัจฉาน เปรตสามานหลายเผ่า อสุรกายเล่าหลายจุม ย้อนบาปรุมจ่องก้อง จึงเกิดในห้องอบาย เป๋นตุ๊กข์หลายไม่เดือด บ่ฮู้เหือดคืนวัน ตุ๊กข์ติดวันทั้งค่อน บ่ฮู้ผ่อนหมายหาย ย้อนบุญหลายแต่ไท้ เฮาจึงได้เป๋นคน อันพระทศพลกล่าวแก้ว่าหายากแต๊นำนา แม้นผู้ใดมาจ๋ากล่าวต้าน ใค่ฮู้ข่าวยาวไป ว่าคนในโลกใต้มีพร้อมไขว้หญิงจาย ดูมากหลายเหลือแหล่ นับบ่แป๊ดีหลี ต๋ามปุรีเมืองใหญ่ ต๋ามบ้านใก้ มาต๋ามบ้านใก้เมืองไก๋ คนอาศัยอยู่สร้าง เรือนบ่ห่างติดกั๋น ต๋ามดงตันป่าไม้ คนมีไขว้ดงดอน ต่างต่างเตียวจรกองกาด บ่ฮู้ขาดบางต๋า ฉันใดจานั้นเล่า ปิพระเป๋นเจ้ายอดทศพล ว่าเกิดเป๋นคนหายาก ข้านี้หากสงสัย ผู้จักไขกล่าวแก้ หื้อแม่นแต๊ต๋ามธรรม ควรไขกำกล่าวจี้ หื้อเสี้ยงตี้สังกา ว่านักปราชญ์จ๋าบอกไว้ หื้อฮู้ไขว้ต๋ามราย ว่าแม้นมีคนหลายมากเต้า หลายเจื๊อเผ่าภาษา ในโลกาโลกกว้าง ต๋ามกำอ้างจะไขจัดนับไปต๋ามเหตุ มีสี่ประเภทเป๋นธารา คือเป๋นเตวดา เป๋นเก๊า เป๋นคนมนุษย์เล่าเป๋นสอง คนผิดกองวิเศษ คือเป๋นยักษ์เป๋นเปรตสามาน เป๋นสัตว์ตริจฉานเป๋นสี่ ต้านกล่าวจี้ยาวไปว่าคนผู้ใดนั้นไส้ปฏิบัติไต่ต๋ามธรรม บ่หนานำหลายหลาก สองประก๋านหากเป๋นหมาย คือหิริฮู้ละอายต่อบาป อันบ่สุภาพต๋ามธรรม แม้นหนานำหรือน้อย บ่จ่องห้อยติดตั๋ว โอตตัปปะ มีใจ๋กั๋วต่อบาป อันต๋นจักหาบปาไป กรรมจังไรน้อยใหญ่ ละเว้นไว้จุอันอัน ตุ๊กคืนวันค่ำเจ๊า นำตั๋วเข้าตางบุญ กระตำหนุนบ่ขาดบ่ประมาทละสา กั๋วบาปาจ่องก้องลงสู่ห้องอบาย จึงละอายต่อบาปบ่กล้าหยาบบ่ทารุณ กั๋วต่อผลแห่งกรรมบาปจักขนาบเขขา นักปราชญากล่าวจี๊ว่าแม่นตี้คนเตวดาแลนา ส่วนคนนั้นเล่าอายุต่อตุ๊กเต้าหญิงจาย อายต่อคนหลายน้อยใหญ่ จักฮู้ได้เล็งหัน กั๋วเขามันจุผู้จักกล่าวอู้นินตา จึงวางลาละบาปอันกล้าหยาบทารุณ กันว่าคนมวลหมู่บ่ได้ฮู้และหันตั๋วแห่งมันนั้นไส้ ย่อมกระตำได้จุประก๋าน คนสามัญดังนี้บ่แม่นตี้คนเตวดาแลนา ส่วนคนใดนั้นไส้บ่ว่าน้อยใหญ่หญิงจาย บ่ฮู้ได้ประมาทบ่เว้นขาดเสียศีล ศีลเจียงจินห้าข้อตั้งติดต่อในตน แต่เกิดเป๋นคนเป๋นเก๊าตราบต่อเต้าชรา มีเมตต๋าแผ่ไขว่หาเลี้ยงไส้ต๋ามธรรม ปิยานำจื้นจ้อย แต่กู้ฮ้อยเตียมใจ๋ จ๋ากำใดๆ มันแก่นสัจจะแม่นต๋ามมี สติดีกึ๊ดไว้ ฮู้แจ้งไขว่หันใส กันคนใดปฏิบัติได้ดังอี้ ดังกล่าวจี๊ไขมา นักปราชญากล่าวแก้ว่าเป๋นมนุษย์แต๊แลนา ส่วนคนใดใจ๋ถ่อยมีใจ๋ใฝ่ ส่วนคนใดใจ๋ถ่อยบ่ใฝ่ฮ้อยในศีลในธรรม เต้าอาจิณเลี้ยงต๊องเลี้ยงไส้ บ่ตวยไต่ต๋ามศีลธรรม ลู่โลภอำลักย่องเอาเครื่องย่องงัวควาย ลักเอาเข้าของหลายของผู้อื่น อันบ่ได้ยื่นวางปัน แอ่วผายผันต้องพาย แยะบาปร้ายนานา ก๋างคืนมาไขว่รอด บ่ยั้งจอดเซานอน แอ่วเตียวจ๋อนคืนคืนล่องล่อง แลสันส่องติป๋อง ลักเอาเข้าของน้อยใหญ่ นำมาเลี้ยงต๊องเลี้ยงไส้อินทรีย์ ใจ๋กาลีหึกหยาบ บ่ฮู้ตังบุญตังบาปฉันใด นักปราชญ์ไขต๋ามเหตุว่าเป๋นคนผีเปรตแต๊ดีหลี ส่วนคนใดใบ้บอดบ่ฮู้รอดกองศีลกองธรรม มีแต่สัตว์มีแต่ไส้บ่เมียดไว้กับตั๋วกับต๋น เต้าเมาวนค่ำเจ๊า บ่ฮู้ตี้ต่ำตี้สูง บ่นับถือลุงถือป้า ตังหมู่อาน้าป้า ลางตี้วงศาปี้น้องคนเกี่ยวข้องวงใน มันยังมีใจ๋ลิ่งลู่ ใค่เอาเป๋นกู้แป๋งปัน ย้อนใจ๋มันหึกหยาบ บ่ฮู้จักบาปจักบุญ บ่ฮู้คุณป้อคุณแม่ บ่ฮู้คุณเฒ่าแก่และอาจ๋ารย์ จ๋ากำหาญสวกกา ถามลาบฟ้า ถามลาบซ่าฟันแตง จ๋ากำแข็งคำราบ ข่มขนาบเบียนควี ป้อแม่บ่มียากไร้ ขนาบเอาหื้อได้เหมือนอกเหมือนใจ๋ ย้อนจังไรหลายแล ใจ๋มันเหมือนดังสัตว์แต๊ดีหลี มือมันมีแต่ใส้ บ่ฮู้นบไหว้วันตา บ่ฮู้ปู๋จาก้มเกล้า บ่ฮู้ไหว้แก้วเจ้าสามประก๋าน ตังอาจ๋ารย์ป้อแม่ ตังเฒ่าแก่ต๋านาย ผู้มีกุณหลายใหญ่น้อย มันบ่ใฝ่ห้อยคะนิงหา คนปาลาดังนี้ นักปราชญ์กล่าวจี๊ว่าเป๋นคนเหมือนสัตว์ติรัจฉานจาแลนา ในลูกา โลกกว้าง คนอยู่สร้างหลายหลามกั๋น นับต๋ามเก๊าเหตุ มีสี่ประเภทเป๋นตรา อันนึ่งเตวดาหายาก คนมนุษย์หากเสมอกั๋น บ่มีอันนั้นหลายแล คือนับผ่อแต๊บ่มีหลาย พระบุญผายเป๋นเก๊า คือพระพุทธเจ้ายอดสัพพัญญู มีมุตูแก่โลก คือป๊นโศกเคืองกา ต้านจึงได้เตสนากล่าวจี๊หื้อแจ้งถี่หันหน ว่าเกิดเป๋นคนอยู่สร้างในโลก ในโลกกว้างอาณา ยากนำหนาแต๊ไส้ ดังกล่าวไว้มานี้แลนา ของหายากแถมประก๋านนึ่ง พระพุทธเจ้าเตสนาไว้ว่า กิจฉัง มัจฉานะ เจรติ วาตัง จีวิตคนมวลหมู่อันค้างอยู่ในโลกสงสาร จักสำราญค่ำเจ๊า บ่หม่นเศร้าหมองเข จ๋ำเริญดีบ่ผ่อนแต่น้อยอ่อนเด็กขา เถิงชราแก่เฒ่า หายากแต๊แต๊ดีหลีย้อน อันตรายมีบ่น้อย ติดจ่องห้อยตวยมา คือโรคาต่างๆ ตุ๊กต้องค้างในต๋น กำทารุณจาติก่อนมาไล่ต้อนตวยตัน ตุ๊กคืนวันเซาะไซ้หาเลี้ยงต๊องเลี้ยงไส้ก๋ายา พ่องเกิดมาพงอ่อนเปีย ธิค่อนเหลือหลาย ส่วนวำวายหมุบมู่ บ่ได้อยู่ยืนไป ยังมีวัยหนุ่มเนา วิบากเก่ามาปาน อยู่บ่เมินบ่นานสักกาก จีวิตก็พรากวำวาย พ่องบ่ต๋ายโดยง่าย วิบากร้ายเขขา หื้อเคืองกาลำบาก เป๋นตุ๊กเป๋นยาก เหิงนานจักเยียะก๋านเลี้ยงต๊องเลี้ยงไส้ ก็เยียะบ่ได้เหมือนอกเหมือนใจ๋ เงินคำใส่เครื่องใจ๊อันมีไว้เดิมมา ลวดบางต๋าจุสิ่ง เป๋นตุ๊กยิ่งถมทอง กั๋นว่าเข้าของเสี้ยงขอด จิ่งม้วยมอดต๋ายไป พ่องดับใจ๋ความนาย้อน สอดล่าหากิ๋น ย้อนเมาวิน เลี้ยงต๊องเลี้ยงไส้ ต๋ายก๋างไฮ่แดนนา ก๋างดงนาเถื่อนทอง ต๋ามบวกร้องวางทาน ละวงวานปี้น้อง หื้อตุ๊กโศกต้องกองหา ละปุตติปุตตาลูกเต้า หื้อโศกเศร้าเหงาหมอง น้ำต๋านองอาบหน้า มาเป๋นกำพร้า เครื่องขี่คนในโลกีโลกใต้ บ่เว้นไว้ญิงจาย มีอันตรายหลายหลาก ฮักษาจีวิตยากหนำหนา พ่องมรณาขาดก้อย ยามอ่อนน้อยเยาว์วัย พ่องต๋ายไปเมื่อยามหนุ่ม สีหน้าจุ้มมีวัน พ่องดับขันธ์ม้วยมอด บ่ตันรอดปัจฉิมวัย ค คนผู้ใดนั้นไส้เอาตั๋วรอดได้ ยืนมาเถิงชราแก่เฒ่า หายากแต่เล่าดีหลี ย้อนบุญมีมากเต้า จึงอยู่จ๋นเฒ่าแก่ชรา ตัสมาเหตุนั้นไส้ พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกเคืองกา จึงได้เตสนาเตื๋อนสอนไว้ หื้อคนฮู้ใคว่ยิ่งใจ๋ ว่าจีวิตคนหลายหลากมวลมาก หาได้ยากหนำหนาแลนา จุตะโกปิ แม้นผู้มีใค่ฮู้มากล่าวอู้จะถาม ว่าต๋ามนิคมคามคังคอก ตุ๊กจะลอกแดนไก๋ ในเวียงใจ๋ใหญ่กว้าง คนอยู่สร้างหนำหนา คนไก๋กาขึ้นล่องเตียวต๋ามจ้องกองตาง คนปานก๋างก็มีมาก คนเฒ่าคนแก่หากมีหลาย จุมยิ่งใจ๋มวลหมู่ อันมานั่งอยู่ฟังธรรม คนเฒ่ามีหนำหลายหลาก คนหนุ่มหากบางต๋า ฉันใดจากล่าวจี้ บ่แม่นตี้ต๋ามราย ว่าคนเฒ่าบ่หลายหายาก ข้านี้หากสงสัย วิสัสสะกู อันคนจักไขกล่าวแก้หื้อแม่นแต๊ต๋ามธรรม ควรไขกำบอกเล่าว่าแม้นคนแก่คนเฒ่ายิ่งใจ๋ มีมากหลายแต๊ไส้ ต๋ามต้านได้จากขาน ส่วนอาจ๋ารย์นักปราชญ์ผู้ฉลาดบาลีว่าคนเฒ่ามีหลายแหล่ ส่วนคนแก่บ่มีหลาย คือคนยิ่งใจ๋โลกใต้ จ๋ำเริญใหญ่ตี้ข้า แต่หนุ่มมาเถิงแก่เถิงเฒ่า อายุเข้าปัจฉิมวัย เต้าอยู่ไปเป่าว่าง บ่ได้ก่อสร้างก๋านต๋น ก๋านคนหน้าหมู่ก็บ่ข้ามสู้อาสา แสวงหาเลี้ยงต๊อง ผิดจากจ้องกองธรรม ใจ๋มัวดำฮึกหยาบ กระตำแต่บาปนานา ดื่มสุราน้ำเหล้า แก๋มแกมขับเน่าตึงวัน บ่สอนปั๋นตางถูก บ่หื้อสอนแก่ลูกแก่หลาน ก๋านบุญก๋านตานน้อยใหญ่ หลีกเว้นไก๋เสียไก๋ ศีลดวงใสห้าแปด บ่ได้กู้แขวดกับต๋น เต้าเมาวนมืดบอด บ่กึ๊ดรอดตางวาย คนยิ่งใจ๋ดังนี้ พระกล่าวจี้จาไขว่าจ๋ำเริญวัยเสียเป่า เกิดเมินเล่าเสียบ่ดอกบ่ดาย แม้นอายุหลายแต่โสด บ่มีประโยชน์ฉันใด ต้านจาไขกล่าวจี้ว่าเฒ่าดังนี้มีหลาย ส่วนคนยิ่งใจ๋น้อยใหญ่ ได้ตวยไต่ต๋ามธรรม ใจ๋บ่ดำกะหยาบ เว้นจากบาปทารน ประโยชน์ต๋นน้อยใหญ่ เอาใจ๋ใส่ขงขวาย ประโยชน์หลายหน้าหมู่ รับขำสู้อาสา ก๋านวัดก๋านวาบ่ขาด ฮู้ใส่บาตรฟังธรรม ฟังแล้วจุดจ๋ำจื้อเอาไว้ เป๋นไม้ไต้นำตาง บ่ตุ้มวางละตอด ยังศีลยอดดวงใส แม้นมีวัยหนุ่มเน่า หรือว่าแก่เฒ่าชรา นักปรัชญากล่าวจี้ว่าเป๋นคนแก่ต๋ามธรรม ย่อมจักนำต๋นตั๋วรอดป๊นจากขอดอบาย นักปราชญ์หมายดังอี้ จึงกล่าวจี้ว่าตี้ ว่าคนเฒ่ามีหลายแล ส่วนคนแก่บ่มีหลายจะแลนา ของหายากแถมประก๋านนึ่งเล่า พระพุทธเจ้าเตสนาว่า กิจฉัง ธัมมัสสวนัง ก๋านได้ฟังธรรมของพระพุทธเจ้า ต๋นเป๋นปิ่นเก๊าติโลกาจารย์ ยากนักหนาแต๊ไส้ หาบ่ได้เลิงๆ เมินนาน เมินนานเหิงแต๊โสด หลายกัปหลายโกฏิแต๊ดีหลี จึงจักมีผู้ฮู้มากล่าวอู้ไขจ๋า ติเตสนากล่าวจี้ หื้อแจ้งถี่หันใส เหตุธรรมผะไขจุสิ่ง เลิกแลบยิ่งนำหน้า คนมีผญาองอาจจบฉลาดนานำ จึงจักนำมากล่าว หื้อฮู้ข่าวสัจจัง คนผู้ฟังแถมเล่า บ่ว่าคนหนุ่มคนเฒ่าญิงจาย มีบ่หลายสักกาก คือหายากเสมอกั๋น ดอยดงตันน้อยใหญ่ มีอยู่ไขว้ดงดำ จักหาดอยคำก้ามาก หาได้ยากฉันใด คนในดงไพรป่าไม้ ไม้เต๋มไขว้ดงตัน จักหาไม้จันทน์ก้ามาก หาได้ยากเหลือใจ๋ คนมีวิสัยจบจอด ฮู้แจ้งรอดกองธรรม แล้วจักนำมาเตสน์หื้อแจ้งเจต ญิงจายบ่มีหลายเหลือแหล่ คือหายากแต๊ฉันใด จุมคนเตียวโลกกว้าง ตกอยู่ค้างในโลกสงสาร จักมีใจ๋บานจื้นสู่ มานั่งอยู่ฟังธรรม ฟังแล้วจ๋ำจื้อไว้ เอาเป๋นไม้ไต้นำตาง บ่ตุ้มวางลาละภาค ก็หายากเสมอกั๋น คนตึงวันนี้เล่า มาฟังธรรมพระเจ้า พ่องต้านจ๋ำต้านกล่าว ร้องเอิ้นเป่าจวนกั๋นมา พ่องก็มีศรัทธาแก่กล้า มานั่งอยู่ถ้าฟังธรรม ฟังแล้วจ๋ำบ่ได้เต้า มานั่งไหว้ได้ พ่องจ๋ำหมายติดต่อหลายบาทข้อกำสอน บ่อาทรใจ๋ใส่ บ่เอาใจ๋ บ่เอาใจ๋ ใจ๋นำตาง สวะตุ้มวางสัตว์ขว้าง ไว้ก๋างข่วงกว้างอาราม เต้าฟังต๋ามแบบเบา เจ้นป้อเฒ่าต๋ายาย หวังเมื่อต๋ายความนา ไปเกิดจั๊นฟ้าสวงสวรรค์ มีอันนั้นหลายหลาก คือหายากแต๊ดีหลี ส่วนคนฟังดีๆ จ๋ำไว้แล้วนำไปปฏิบัติต๋ามราย มีบ่หลายแต๊เล่า พระเป๋นเจ้าจึงเตสนาว่า มนุษย์สาน้อยใหญ่ เกิดมาได้ฟังธรรม ยากนานนำนักแก่ ดังกล่าวแก้ไขมานี้แลนา ของหายากแถมประก๋านนึ่ง พระเป๋นเจ้าเตสนาว่า กิจโฉ พุทธามนุปปาโลมาปานามุปปาโต ก๋านเสด็จมาบังเกิดแห่งพระผู้ประเสริฐสัพพัญญู เปื้อเป๋นครูแก่โลก ดับตุ๊กข์โศกโศกา แห่งสัตว์นานามวลมาก หาได้ยากเหลือใจ๋ หลายอสงไขยกัปโกฏิ จึงจักได้มาโผดโลกา เราเกิดมาจาตินี้ บุญก่อนกี้ยังมี บ่หันพระมุนีติไว้ ยังปบใสศาสนา บ่หันพระพุทธาปิ่นเกล้า ก็หันพระพุทธ ก็หันรูปพระพุทธเจ้าโอนแตนองค์ อย่าลังหลงประมาท อย่าได้ขาดกองศีลกองธรรม บุญจักนำส่งอยู่ หื้อเฮาได้อยู่สวัสดีแจ๊แต๊แลนา ศรัทธาตังหลายหนุ่มเฒ่า ตี้เฮาตังหลายได้ฟังพระธรรมเตสนา อันเป๋นสาระกำสอนของพระบวรสัมมาสัมพุทธเจ้า ฟังแล้วปากั๋นจ๋ำจื้อไว้ เป๋นไม้ใต้สองตาง บุญกุศลเหล่านั้นจะก๋ายเป๋นข้าวห่อเมื่อยามเดินตาง เป๋นสะพานก๋ายขึ้นเมืองฟ้า โลกนี้โลกหน้าจักสุขใจ๋ เป๋นก๋ำไรใจ๋ลาภ ตี้นักปราชญ์ต้านผู้ฮู้ว่าเป๋นจยมงคล อันอุดมยิ่งกว่าสิ่งใดๆ ด้วยสาเหตุนี้ก็อย่าได้ปากั๋นประมาทละสาตางดี หื้อปากั๋นกระตำบุญไปใจ๋ๆ เปื้อจักได้ไปสู่ในตางตี้ดี เป๋นอริยทรัพย์อันประเสริฐ ปาหื้อเกิดสวัสดีนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังพระธรรมเตสนา สิ่งตี้หายากในโลก คือกิจจามนุกถาก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องสี่สิ่งตี้หายากในโลก ตี้เฮาตังหลายกึ๊ดบ่เถิง ว่าสิ่งตี้หายากในโลก คือเกิดมาเป๋นมนุษย์ก็ถือว่ายาก เกิดตี้ได้มาปบพระพุทธเจ้าก็ถือว่ายาก ก็คือเกิดมาแล้ว จะได้ปะกำสอนของพระสัมมาสัมพุทธเจ้าก็เป๋นสิ่งตี้หายาก เปิ้นว่าอย่างนั้น ดังนั้นเฮาต้านตังหลาย อย่าได้ประมาทตี้เฮาได้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นคนแล้ว อย่าได้เป๋นคนเป่าคนดาย ใจ๊จีวิตหื้อเป๋นประโยชน์ ใจ๊จีวิตหื้อเป๋นประโยชน์ ตี้เฮา ในขณะตี้เฮามีจีวิตอยู่แล้ว ถือว่าเป๋นบุญ เฮามีอายุยืนยาวมาเถิงปานนี้ก็ใจ๊จีวิตหื้อเป๋นประโยชน์ เปิ้นว่าอย่างนั้น จีวิตตี้เป๋นประโยชน์คือเป๋นคนมีศีลมีธรรม อย่าได้เบียดเบียนซึ่งกั๋นและกั๋น อย่าได้ถือเอาสิ่งของของคนอื่น อย่าได้ผิดลูกผิดเมีย อย่าได้อู้จ๋าในสิ่งตี้บ่เป๋นมงคล อย่าได้เอาสิ่งตี้บ่ดีบ่งาม สิ่งเอามาสูบมาเสพ มาดื่มมากิ๋น ถือว่าเป๋นคนมีศีลมีธรรม หมั่นไปวัดไปวา หมั่นทำบุญใส่บาตร ใจ๊จีวิตหื้อเป๋นมงคล ใจ๊จีวิตหื้อเป๋นประโยชน์นะ เปื้อจะได้สร้างบุญสร้างกุศล สร้างอริยทรัพย์อันประเสริฐ ทรัพย์เหล่านั้นจะนำไปใจ๊ในภพหน้าจาติหน้า เป๋นสิ่งตี้ทุกคนปรารถนา ขอหื้อเกิดในมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ สิ่งตี้หายากในมนุษย์ในโลกนี้ เกิดมาเป๋นคน ได้ปบพระพุทธศาสนาก็เป๋นอันยาก เมื่อได้มาปะแล้วก็ได้นำเอากำสั่งกำสอนของพระสัมมา น้อมเอากำสั่งกำสอนของพระสัมมาสัมพุทธเจ้าไปประพฤติปฏิบัติ มีก๋านหื้อตาน รักษาศีล เมตตาภาวนาไปใจ้ๆ ก็จะเป๋นผู้เป๋น คือจะเกิดเป๋นมนุษย์ตี้สมบูรณ์ เป๋นมนุษย์ตี้สมบูรณ์ ใจ๊จีวิตหื้อเหมาะ หื้อสม กับตี้ได้เกิดมาเป๋นมนุษย์ บ่ได้เป๋นมก บ่ได้เป๋นคนเป่าคนดาย บ่ใจ้ว่ามีอายุจ๋นปอเฒ่าปอแก่ บ่เกยทำบุญสุนตาน บ่เกยไปวัดไปวา เปิ้นมาปกเป่ากล่าวร้องอย่างใดก็ต๋าม บ่เกยสนอกสนใจ๋ ปอกศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาเรื่องสิ่งตี้หายากในโลก คือเกิดมาเป๋นคน เกิดมามีแล้วมีอายุยิ่งยืนยาว เกิดมาแล้วได้ปบพระพุทธเจ้า เกิดมาแล้วได้ปบกำสอนของพระสัมมาสัมพุทธเจ้า ก็ถือว่าเป๋นบุญเป๋นกุศล แก่หมู่เฮาต้านตังหลาย ใจ๊จีวิตหื้อเป๋นประโยชน์ ในขณะตี้เฮายังมีกำลี้กำลัง ใจ๊หื้อเป๋นประโยชน์แต๊ๆ เปื้อจะได้บ่เสียเวลาตี้เกิดมาเป๋นคน นี่วิโตในธรรมเปิ้นว่าอย่างนั้น ดังนั้นก็ขอฝากไว้เพียงแค่นี้ ในสำหรับเจ๊านี้ตี้มาแตนต้านพระครูอภิวัฒนวิกรม ต๋อน 5 โมงเถิง 6 โมงนี้ อาตมาขอประชาสัมพันธ์หื้อกับคณะศรัทธาทุกท่าน ได้มาร่วมกิ๋นร่วมตานในก๋านฉลองปอยหลวงของวัดทรายมูล ในวันตี้ 1 ก็ได้กราบอาราธนานิมนต์พระคุณเจ้ามาถวายตานสิ่งก่อสร้าง จ๋ำนวน 59 รูป เวลาบ่าย 2 โมง สำหรับวันตี้ 1 แล้วก็วันตี้ 4 นี่ก็ได้กราบอาราธนานิมนต์พระคุณเจ้าคลื่นสีขาวเพื่อชาวประชา ได้มาร่วมกิ๋นร่วมตาน แล้วเปิ้นก็จะได้นำเอาคณะศรัทธามาร่วมแห่ครัวตานตวยเนี่ย ในวันตี้ 4 เปิ้นนัดกั๋นเวลาบ่าย 2 โมง โดยพระคุณเจ้าตี้เกยออกอากาศตวยกั๋น ได้คลื่นสีขาวเพื่อชาวประชา เปื้อจะได้นำเอาคณะศรัทธาในแห่ครัวตาน แล้วจะได้ถวายตานแด่พระคุณเจ้าคลื่นสีขาวเพื่อชาวประชา ในวันตี้ 4 เวลาบ่าย 2 โมง ต๋ามตี้เปิ้นได้นัดได้หมายกั๋นไว้ หลังจากเสร็จในก๋านตานตี้วัดทรายมูลแล้ว เปิ้นก็จะได้ยกขบวนกั๋นไปแห่ครัวตานตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อ ก็เป๋นพระคุณเจ้า ต้านพระครูกัลยาณประโมทย์ อาจ๋ารย์สมหวัง เปิ้นก็มีก๋านปอยหลวงวิหารเหมือนกั๋น มีก๋านปอยหลวงเป๋นเวลาเดียวกั๋น วันตี้ 3 ตี้ 4 เหมือนกั๋น งานตัดกั๋นพอดี ดังนั้น คณะศรัทธาโดยก๋านนำของครูบาอาจ๋ารย์ต่างวัดต๋ามวัดต่างๆ ตี้อยู่ในคลื่นสีขาวเพื่อชาวประชา ก็ได้ถือโอกาสมาวันมาครั้งนึ่ง ก็ได้ทำบุญสองตี้สองแห่ง คือวัดทรายมูลเวลาบ่าย 2 โมง และบ่าย 4 โมงตี้ม่อนห้วยแก้ว ก็ขอถือโอกาสนี้ประชาสัมพันธ์หื้อกับคณะศรัทธาทุกท่านตี้มีโอกาส มีเวลา ปลีกโอกาสเวลาอันเป๋นบุญเป๋นกุศลมาร่วมทำบุญหื้อตาน ในก๋านฉลองปอยหลวงของวัดทรายมูล เวลาบ่าย 2 โมง และบ่าย 4 โมงตี้ม่อนห้วยแก้ว นี่เฮาได้มาครั้งนึ่ง ได้ทำบุญสองวัดสองวาของพระคุณเจ้าตี้ได้เกยร่วมกิ๋นร่วมตานตวยกั๋น แสดงพลังออกซึ่งความแรงสามัคคีของคณะคลื่นสีขาวเพื่อชาวประชา ก็ขอฝากประชาสัมพันธ์ไว้ ณ โอกาสนี้ เวลาตี้เหลือนี้ประมาณสัก 4-5 นาที ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 ก่อนอื่นก็ขอขอบคุณอนุโมทนาต่อแม่อุ๊ยจันทร์สม ปัญญา เนี่ย แม่อุ๊ยจันทร์สม บ้านบวกก๊างนะ บ้านบวกก๊าง สันก๋ำแปง เปิ้นได้ส่งผ้าตุ้มมา ผ้าตุ้มหนาว แล้วก็หมวกตวยนะ หมวกกั๋นหนาว หมวกกั๋นหนาว เปิ้นส่งมาจากสันก๋ำแปง ขอขอบคุณอนุโมทนาต่อแม่จันทร์สม ใจปัญญาเนี่ย จ๋ำผิด แม่จันสมใจปัญญา บ้านบวกกลาง สันก๋ำแปง ขอขอบคุณตี้ได้ส่งผ้าตุ้ม ผ้าตุ้มหนาว กั๋นหนาว บ่ใจ้ผ้าตุ้มหนาว ผ้ากั๋นหนาว ผ้ากั๋นหนาวและหมวกกั๋นหนาว ขอบุญกุศลตี้แม่อุ๊ยจันสมได้กระทำ ก็จงเป๋นพลวปัจจัย เป๋นบุญเป๋นกุศล ปกปักรักษาเนี่ยแม่อุ๊ยจันสมเน่อ ขอขอบคุณและอนุโมทนา เจริญปอน กราบไหว้สาเจ้า โทรมาจากไหน โทรมาจากหมู่ 11 ข่วงเปา จอมตองเจ้า โอ้ ฟังชัดเจนเนาะ ตี้จอมตอง ฟังห้วยตองตอกชัดเจนดีเจ้า โอ้ สิ่งตี้หายากในโลกนี้ ม่วนได้ม่วนแม่เนาะ โอ้ ฟังไปเรื่อยๆ เน่อ ฟังไปเรื่อยๆ เน่อ ขอบคุณเน่อ เจ้า วันนั้นวันศุกร์แล้วก็ต่างบ่ต๋าย เออ แต่ เจ้า โอ้ ฟังไปเลยเน่อ จ๋อนตี้แล้วก็ต่างบ่ต๋ายเนาะ ค่ะ จ๋ำได้อยู่เนาะ ที่หายากในโลก จ๋ำได้อยู่ดา เจ้า เออ สนใจ๋ เอาธรรมตี้สอนดีทั้งนั้นแม่ โอ้ ดีละ ฟังไปเรื่อยๆ ศรัทธาเนาะ เออ สาธุเจ้า โอ้ ขอบคุณ เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ โอ้ แม่อุ๊ย แม่อุ๊ยเฮือนเนี่ยเนาะ เจ้า แม่อุ๊ย โอ้ เฮือนเส้นต่อ วัง โอ้ หาลำปางเจ้า ลูกเจ้าต้า เจ้า ฟังชัดเจนเด้อเนาะ แม่อุ๊ยเฮือน แม่อุ๊ยเฮือนเนาะ เจ้า ชัดเจนดีเจ้า แม่ฟังแต่ต้นมาแล้ว โอ้ ดีละ ขอบคุณเน่อ เจ้า เจ้า แม่หื้อกำลังใจ๋เน่อ บุญรักษา อยู่ดีมีสุข เจ้า บางพ่องก็ โอ้ ฟังตั้งแต่เจ๊ามา ตื่นเจ๊ามาตั้งแต่ฟังตั้งแต่ตี 3 ตี 4 มา ก็ขอขอบคุณอนุโมทนา คนเฒ่าคนแก่นอน บางคนตื่นตั้งแต่ตี 1 ตี 2 ก็มีวิทยุเป๋นกู้เป๋นกิมกั๋นไป เป๋นโอสถเป๋นยาอันนึ่ง ตี้ย้อมจิตย้อมใจ๋ แก่ป้อออกศรัทธาญาติโยม เจริญปอน ไหว้สาท่านพระครูเจ้า โอ้ นี่แหละเจ้าของอันผ้าตุ้มกับหมวกอะ แม่อุ๊ยจันสม ขอบคุณเน่อ เจ้า เอาฟัง ขอบคุณใจ๋เนาะ เออ ขอบคุณ ขอบคุณมากๆ เดี๋ยวนี้ฟังตางโทรศัพท์เนาะ ฟังโทรศัพท์ก็ฟัง วิทยุก็ฟัง เอาวิทยุก็ได้ยิน เออ แม่นน่ะ เพราะว่าต๋อนเจ๊านี้ 104 เปิ้นถ่าย เปิ้นนั้น นี่อยู่ เปิ้นฮับอยู่ เจ้า ขอบคุณเน่อแม่ ท่านพระครู ฮะ อยู่ดีมีสุขเน่อ เออ เช่นเดียวกั๋นเน่อ แม่อุ๊ยจันสมเน่อ เจ้า โอ้ เจ้าของหมวก เจ้าของผ้าห่ม ผ้าตุ้ม ผ้าตุ้มกั๋นหนาว ขอขอบคุณ เจริญปอน เออ เจริญปอน โทรมาจากไหน สบเก๊าะ สบเก๊าะ อำเภอหยังก่อ อำเภอแม่สวย จังหวัดเจียงฮายเจ้า อำเภอแม่สวย จังหวัดเจียงฮาย เจ้า แม่บัวลอยเจ้า ฟังชัดเจนเนาะ เจ้า ชัดเจนเจ้า ฟังทุกวันเจ้า โอ้ ฟังตึงวัน ฟังทุกต๋นทุกองค์เนาะ เจ้า เปิดวิทยุจับก็ดี โอ้ ดีละ เออ ได้นำธรรมคำสอนนี่จะปฏิบัติต๋ามเน่อ โอ้ ฟังไปเรื่อยๆ เน่อแม่เน่อ เจ้า โอ้ ดีละ ดีละ เจ้า สาธุ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูน เน่อ นี่เนาะ ก็ยังมีปอยหลวงแต๊ โอ้ มีปอยหลวงวันตี้ 1 เถิงวันตี้ 4 เจ้า โอ้ จะร่างได้ไปฮ่วมกั๋นเนาะ เออ เจ้า มีโอกาสไปแอ่ว เจริญปอน ไหว้สาเจ้าท่านพระครู โทรมาจากไหน จากลำปาง บ้านไร่นาน้อย แม่น้อย บ้าน ดีเจ้า อำเภอหยังก่อ อำเภอเมืองเจ้า อำเภอเมืองลำปางเนาะ เจ้า ฟัง บ้านไร่นาน้อยเจ้า บ้านไร่นาน้อย ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ เจ้า บุญรักษา อยู่ดีมีสุข สาธุ สาธุ เจ้า ก็ขอนำรายการนี้จากไปก่อน ก้อยปะกั๋นในชั่วโมงตี้ 2 6 โมงเถิง 7 โมง มรดกธรรมกำเมือง เจ้ามหาวงศ์แตงอ่อน สำหรับเจ๊านี้ ตี 5 เถิง 6 โมงนี้ขอนำรายการจากไปก่อน ก่อนจะจากไปก็ขออำนวยอวยปอนหื้อกับออกศรัทธาญาติโยมทุกท่าน จุ่งได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอจงมีอายุ